옷에 떡국떡 샀어요. 괜찮지? 누구한테 말했어 방금? 우리 구독자님들 151분. 그렇게 하면 당연히. 아니 팬케이크요? 맛있다. 지단이 아닌데. 계란말이야 거기. 필요가 이렇게 많아? 와 이거 뭐야? 태풍이야? 그만해라 진짜. 너무 추워요. 너무 추워요. 여러분 옆에 텐트에서 노래 불러요. 이렇게 하면 짜라란. 이쪽으로 살짝 노로바이러스 안 걸린대? 버려. 얘 하나 너무 크다. 아우 너무 말라. 이거 완전 먹고 있네. 깨줄까? 소스 너무 많이 들어간 거 같아. 짠! 엄청난 동계 캠프. 날아가진 않게. 맛있어? 응, 먹어볼래? 맛있다. 괜찮지? 응. 어우, 와우, 알콜 냄새. 어때? 맛있다. 괜찮지? 찍었어, 저기 이거 먹어. 찍었어. 더 익었어?
맛있어. 맛있다. 더 익어도 되겠다. 이거. 무슨 일이야, 오빠? 그래, 이제 오늘 잘 수 있는 거 맞아? 살아서 만날 수 있겠지? 우리 기둥을 잡고 자야 되는 거 아니야? 와, 다음에 설거지 못해. 그게 문제가 아니라.